會分小朋友認識客家文化。客委會个客發中心過去這幾年，陸續出版了用客家節慶還有傳統工藝做主題个繪本。今年還推出《伯公你還神》文化繪本，頭一擺改編自留對客家園區當受歡迎个大師兄家族人偶劇，分讀者跈等大師兄家族共下認識客家人重要个信仰伯公。 伯公毋當神。 打開超大型个伯公毋當神个繪本，真人版个伯公就對底背跳了出來，小朋友看了盡歡喜，還同大師兄家族共下跳舞，模樣相當親民。 天時好把大樹好。 客委會客發中心表示，民眾若愛行入客庄，無論係庄頭庄尾、田脣或者係水圳，最常透看著个就係土地公廟。可見土地公在客庄上民生活間个連結相當个密，有兜客家人同土地公安到伯公。客發中心今年推出了第六本个繪本《伯公毋當神》，愛分讀者認識客庄文化。 𠊎恁仔做這下第六本个，當多好个反應轉來啦哈。𠊎嘛知想屏東地區有个學校用下用這繪本呢來增加佢教客語个相關教材。 伯公是誰？你認識他嗎？ 小朋友聽客語薪傳師用繪本來講伯公个相關故事，透過生動个語言同肢體動作，傳遞有關客家文化个信息。客發中心也同《伯公毋當神》个繪本送分高屏地區个育幼院，希望帶分現身無相同个族群文化。客家新聞潘成旺屏東報導。